네, 여러분 안녕하세요. 빼미입니다. 이번에는 공지를 할 거예요. 무슨 공지냐면요. 제 스킨과 라이의 스킨과 그리고 라이와 저와 그리고 레핑이 민트 관괴 그리고 또 다른 팀 이렇게 해서 공지를 드릴게요. 일단 제 스킨하고 라이 스킨은요. 2017년 와가지고 변형된 스킨입니다. 저는 화관이 없어졌고요. 라이는 머리를 풀고 기막이 없어지고 모자를 쓴 걸로 가고요. 그리고 라이와 저는 어차피 자매고 그리고 레핑이와 민트는 근데 민트는 사생활 영상에서 딱 한 번 이름만 불려졌고 출연을 한 번도 해본 적 없습니다. 근데 민트는 어차피 출연을 할 거예요. 조만간? 아니면 언젠간? 할 거니까 뭐 그다지 별로 신경 안 써도 되고요. 레핑이는 출연해봤죠. 바로 얼굴 공개로 레핑이가 출연됐는데 어차피 저와 라이 그리고 레핑이 그리고 민트 이렇게 사이의 관계는 일단 라이와 레핑이가 친구고요. 그리고 민트는 레핑의 동생입니다. 그래가지고 저희 이렇게 넷이서 또 다른 팀을 만들었습니다. 뭐 멤버죠, 멤버. 그냥 멤버들. 뭐 어쨌든 어떤 그룹을 만들었기 때문에 그룹을 만들었어요. 일단 제가 이거 마이크로 하는 거라 마인크래프트 소리가 안 들릴 텐데 어쨌든 그룹을 만들었으니까요. 누군가든 들어올 수 있을지 모르겠는데 애들하고 상의를 해봐야 돼요. 원래는 리오까지 팀이었는데 리오가 나갔습니다. 리오가 탈퇴를 했어요. 리오가 탈퇴를 해버려가지고 넷이서 팀인데 어쨌든 뭐 그리고 저희의 색과 저희 넷이 좋아하는 색을 그룹의 트레이드마크? 뭐 그걸로 했는데 일단은 이게 청록색인데 민트색이 이거랑 비슷한 거밖에 없어가지고 일단 이거죠. 이게 민트색이고 이게 더 연한 핑크색하고 섞인 건데 뭐 어쨌든 네 그리고 여기는 다른 맵인데 이제 여기서 새로운 컨텐츠가 될 겁니다. 일단 저희 넷이서 만든 팀 이름이 푸른이거든요. 이름 바꾼 거예요. 푸른으로. 원래 푸늘이었는데 푸른으로 바뀐 거라. 어쨌든 푸늘TV 좋아요, 구독하기 한 번만 해주시고요. 저희 팀도 많이 봐주세요. 어쨌든 푸늘TV 구독과 좋아요. 이건 이거 여기 있는 앞에 보이는 건 제가 전부 적었습니다. 제가 전부 적은 거라. 여기서는 새로운 꼬리잡기 컨텐츠가 될 겁니다. 그러면 푸늘TV 구독과 좋아요 그리고 제 채널과 라이의 채널 구독과 좋아요 한 번씩만 부탁드리고요. 그러면 여기서 공지 영상 종료하도록 하겠습니다. 빠빠잉!